내 푸드 갇혀서. 전 내가 깨끗하게 해놨네. 폴리씨. 이거 더 많이 깎아서. 정말 길어서. 봄이라고 깨끗하게 밀어놨네요. 입물 좋네. 이 틀어 많이 빠져가지고. 얘는 턴 많이 안 빠져요. 틀어 안 빠져요. 여기가 의견만. 삼촌 보자. 어이 잘먹네. 삼촌 보자. 그거만 자꾸 보지 말고 손에 있는데 옳지 삼촌에 있네 옳지 굿보이 너무 이뻐 안녕 가기 싫다 이제 큰일났네 가기 싫다 이제 아 가기싫어 가자 가자 우리도 갈게 우리도 그리 가야돼 가자 가자 삼촌한테 와봐 삼촌한테 와봐 옳지 옳지 삼촌 오 삼촌 좋아 오 삼촌 좋아 오 삼촌 좋아 옳지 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 아이고 아이고 이쁘다 오지야 가자 엄마 아이고 웰시 코기도 가네 웰시 코기 어디 나와라 가는갑지 어 어 야 데리고 나와요 오지 여기 가자 폴리시 가자 폴리시 가자 폴리시 가자 어 가자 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 이쪽으로 간다 이거 항상 내 왼쪽에 가자 폴리시 가자 이리 와 항상 내 왼쪽에 쓰려고 내 왼쪽에 쓰려고 내 왼쪽에 쓰려고 친구 오네 친구 오네 친구 어 친구 왔다 어 아이고 친구 왔지 네 몇 살이에요? 다섯 살예요 네 아직 6개월밖에 안 되세요 귀엽네 네 어 어 흐흐흐 안녕해 어 잘가라잉 가자 폴리시 폴리시 옳지 폴리시 잘하네 조금 더 앞에서 그럴까 옳지 잘하네 폴리시 니 촬영하면 맨날 삼촌 배만 나온다 야 어떻게 되겠노 아 사람들도 많이 오네 어 개들도 많이 오고 사람들도 많이 오고 어 어 사람들이 뭐 지그재그로 오기로 하고 그자 지그재그로 오면 어떻게 되겠노 지그재그로 가는걸 배워야지 그자 그때는 잘하네 아이고 폴리시 옳지 자 폴리시 다시 이쪽으로 와야지 그래 아 네 4 3 5 4 5 5 5 5 5 5 6 6